ยินดีต้อนรับเข้าสู่ละสนนฟาร์ม หลังจากที่เลี้ยงลูกสาวลูกชายใหญ่ไปแล้ว ตอนนี้แม่ใหญ่เวทเลี้ยงหลานก็ใหญ่แล้วได้ ซอยเวียกได้พร้อมพี่น้อง เชิญมาจีจัง สบายดีลูก สบายดีกล้องพร้อมนาน อันนี้คือตักน้ำออกจากอ่างถั่วงอกพี่น้อง ทางฟาร์มเฮาจะเอาใจใส่เนาะพี่น้อง คือน้ำที่เป็นเศษเดนหลังจากที่เฮาเปลี่ยนน้ำออกนี่นะ เฮาต้องได้ตักออกเลยเด้อพี่น้อง แม่ใหญ่เวทบ่ได้จ่งไว้ได้เนาะ อันนี้คือกรรมวิธีในการปฏิบัติงานตัวจริงพี่น้อง คนน้อยก็เฮ็ดเวียกซอย คนน้อยก็เฮ็ดเวียกซอยได้แล้วพี่น้องเอ้ย ดีใจขนาดเลย หลานสาวซอยเวียกอยู่ทุกๆมื้อเนาะ หลังจากที่ว่าเฮามีการให้อาหารเสริมแล้ว แล้วเฮาปล่อยน้ำถิ่มนะพี่น้อง เฮาก็ต้องมาตักนี่เนาะ น้ำที่มันค่อนๆ ทั้งห้องแบบนี้แหละพี่น้อง ต้องได้ตักออก บ่ว่าจะเป็นชุดใหญ่ชุดน้อยเด้อพี่น้องเด้อ ต้องเอาใจใส่เป็นพิเศษ บางเทื่อแบบปอดมันที่มันยังอยู่สินะ มันเฮ็ดให้ถั่วงอกเฮามีปัญหาพี่น้อง บางโฮงแบบก็บ่ฮู้เนาะ วิธีการของไผกับมันก็บ่คือกันว่าซั่นซะ แต่ว่าอยากให้พี่น้องเอาใจใส่ตื่มเนาะ ในการให้ความสำคัญ ให้ความสำคัญเกี่ยวกับการปลูกถั่วงอกนี่ ถ้าเฮาให้ความสำคัญแล้วเนาะ การปลูกถั่วงอกของเฮาหรือถั่วงอกของเฮาก็จะงามและก็มีคุณภาพนั่นเองพี่น้อง อย่าเฮ็ดแบบสุกเอาเผากินเด้อพี่น้องเด้อ เน้นคุณภาพ เฮาบ่ต้องไปแข่งไผเรื่องราคมราคาเนาะพี่น้อง เรื่องราคาถั่วงอกนี่เฮาบ่ต้องไปแข่งไผ เฮามาแข่งกันอยู่ที่คุณภาพ แล้วก็แข่งกับตัวเจ้าของพี่น้อง นำเด้อพี่น้องเด้อ แม่ใหญ่เบสสิพาหลานสาวนี่หั่นตักน้ำออกจากอ่างให้มันเบิดพี่น้อง เบิ่งเนี่ย ซอยเวียกข่อยได้แล้วได้นี่ โอ้ย ดีใจขนาดเลย พี่น้องมั่นใจได้เลยเนาะ ถ้าซื้อสินค้าจากทางรัชนนท์ฟาร์มของเฮาเนี่ย ทางเฮานี่มีการเซฟให้ลูกค้า ก็คือใส่ถุงข้างในแบบนี้ให้พี่น้องเลย ซึ่งบ่มีร้านทั่วร้านใดที่เฮ็ดแบบนี้พี่น้อง อันนี้สบายใจได้เลยเนาะ เฮาจะมีการเซฟให้ลูกค้าแบบนี้ไป หน้านี้เป็นหน้าฝนพี่น้อง ด้านนอกเฮาจะซ้อนถุงแบบนี้ให้เลย ส่วนด้านนอกก็จะมีกระสอบแบบนี้เด้อพี่น้อง ซ้อนไปให้อีก กันถุงแตกถุงขาด กันการแตกแล้วก็การเกาะพี่น้อง พี่น้องสบายใจได้เลยเนาะ สั่งสินค้าจากรัชนนท์ฟาร์มของเฮาเนี่ย ดูแลตั้งแต่การส่ง บ่ว่าจะเป็นขนส่งมีไซ อนุสิทธิ์ เฮาก็จะเฮ็ดแบบนี้ให้พี่น้อง รุ่งอรุณเฮาก็จัดส่งเช่นเดียวกันพี่น้อง นี่ ขอบใจออเดอร์ จุกๆ มื้อนี้เนาะ ก็จะมีทั้งในถั่ว แล้วก็จะมีอุปกรณ์พร้อมพี่น้อง ปัจจัยการผลิต ขอบใจพี่น้องทางบ้านที่เชื่อมั่นรัชนนท์ฟาร์มของเฮา ให้ส่งปัจจัยการผลิตเกี่ยวกับการปลูกถั่วงอกพี่น้องบ้านเฮา จากใส่ถุงใส่กระสอบก็จะเป็นรูปร่างหน้าตาแบบนี้เด้อพี่น้องเด้อ อันนี้จะเป็นในถั่วแขกดำพม่าจากรัชนนท์ฟาร์ม